ই বয়সো? ইয়া আল্লাহ, চাচাজি, আপনে যেখান চিন্তা কররা, ইতা কুনু কিচ্ছু না, বুঝছইন নি? আমার হউরো নানি মুসলমানি সুসলমানি কুনু কিচ্ছু অইছে না। ওই, যে অপারেশন করছো তুমি, ডাক্তাররে ডাক্তার, বাবার অপারেশন। আমি তো তানরে পাইলে বুঝাইমু, শিক্ষা একটা দিমু। আর তুমার বুঝ কামো লাগবো বেশি। ও ভাবি, তাইনরে কিতা কইতাম ভাই, কুনু সার্টিফিকেট নাই। তাইন কইতে অনি, তাইলে তাইন অভিজ্ঞতা থাকি কররা। দূর বেটা, তুই এত টাকা সাদিয়া লইয়া, তাইন অইলাম বাদ দিতে। ভাবি, আইলে বুঝাইয়া কইও, নাইলে কুন বিপদো পড়বা। জি, আচ্ছা, আচ্ছা। এই বলবো, তুই আর মাতিস না। তুই এত টাকা সাদিয়া লইয়া, সাদিয়ার মন লইয়া। ভাবি, ভালা কইরা বুঝাইও, নাইলে অসুবিধাত পড়বা। জি, আচ্ছা ভাই। বুঝছো নি? যাইও নে। জি, আচ্ছা। এই। ঠিক আছে, আমার মন সাদিয়ার পেটের ভিতরে। হায় রে হায়। একটা ভালা না, খালি লম্বা লম্বা মাতরা। একমাত্র আল্লাহ মাবুদে জানইন, ই মানুষটার জন্য কুন বিপদ আমারে ফালাইবা। আর কইবার টাইম বাড়ি দেখো, আমি তাহলে ওই, যে অপারেশন করছো তুমি, ডাক্তাররে ডাক্তার, বাবার অপারেশন। আমি তো পাইলে বুঝাইমু, তানরে শিক্ষা একটা দিমু। তুমি ভালা করি বুঝাইও। তাইনরে মানুষর জীবন লইয়া খেলাধুলা কররা, কুনদিন যে কুন বিপদো পড়বো, এর বাদে কাইন্দা কুল পাইতা নায়।